บิ่งค่ะ ขาบักยาวเลยค่ะพี่น้อง ขาดอกบักใหญ่ บอกเพิ่นนะว่าเห็ดหยัง เห็ดลวก อันนี้ก็เห็ดลวกนะจ๊ะ บางคนอาจสิเอิ้นเห็ดไผ่เห็ดเพ็กนะคะ นี่ค่ะ กอนี่บ่หลายปานใดค่ะ นี่ก็เป็นเห็ดเพ็กนะคะ หรือว่าเห็ดลวกนะคะ เห็ดไผ่นะคะ มันขึ้นอยู่กับกอไผ่ที่ว่ามันตายแล้วนะคะ มีแต่ดอกใหญ่ๆค่ะ อุ้ย ขาเหนียวค่ะพี่น้อง ขออนุญาตเก็บเอาเลยเด้อค่ะ บ่ได้ตัดขาเด้อค่ะพี่น้อง มันเหนียวค่ะ มีดปาดบ่เข้า เบิ่งค่ะพี่น้อง มีแต่ดอกงามๆค่ะ นี่ค่ะ นี่ค่ะ ดอกกำลังงามเลยค่ะพี่น้อง ปื๊ด เบิ่งค่ะขามัน เบิ่งค่ะ ขาบักยาวเลยค่ะพี่น้อง แม่นเฮาสิหลกเอาขา มันก็เกิดขึ้นมาใหม่เด้อค่ะ เพราะว่าเชื้อมันอยู่ในกอไผ่ที่ตายแล้ว บ่เกี่ยวกันนะคะ คันหม่องใดเคยเกิดก็เกิดคือเก่าค่ะ บ่ว่ากันเนาะค่ะพี่น้อง กินอ้วนแถวดิ นี่ค่ะ ดอกเป็นไง นี่ค่ะ นี่ค่ะ สองกอเต็มเลยค่ะพี่น้อง